ভিতরে গিয়া অনো একটা ছোটো মোটো ব্রিজ আছে, সো ব্রিজর মাঝে বাইক থইয়া অনো একটু রিফ্রেশমেন্ট করমু আর কি। রিফ্রেশমেন্ট বুঝরা তো, ইতা জাগাত গাইস ফিল্ডো সেরা মজা লাগে দেখউক্কা, একবারে খোলামেলা। সো গাইস, একটা অইলো গিয়া অক্সির ব্রিজ, আর সামনে দি গেলে আরো দেখা যায় অইলো গিয়া আপনার, ও দেখউক্কা, সেই, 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 সেই অস্থির। So guys, finally আমরা এই মুহূর্তে আছিলাম গিয়া অক্সি, ইগুরে ব্রিজ কয় আসলে, অত বড় ব্রিজর মতন কিছু নায়, ছোট একটা পুল আছে। তো ই জাগাটাত আসলে আমরা লাগে 22 টিল্লার মতন একটা ফিল পাইরাম, যেমন ধরি লউক্কা, দেখউক্কা পিছে দিয়া পুরা একটা পানি। এখন কিন্তু ও যে পিছে দেখুন দেখা যার না নি, লাগে ওগু লাগে সুন্দরবন, আর ই সাইডটা আগের চাইয়া মানে হাকালুকি হাওরো আছে। আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই আছইন বালা। আমি জানি আমি অনেক কালা, আমার বাড়ি সিলেট জেলা। আর আজকে তো অবশ্য অবশ্যই আমার মনটা খুব বালা। অনেকেউ কইন ভাই সব সময় তো তুমার মন বালা থাকে, আজকেও বালা নি? তো আসলে গাইস, আজকে অইলো গিয়া আমি যাইরাম আমার মনটারে একটু রিফ্রেশ করার লাগিয়া আমার অত্র বাসার কান্দা কাছায়ু, আমরার ঠিক এক দুইটা এলাকার পরে। তো ইনো আসলে গাইস একটা ব্রিজ আছে, ব্রিজ না আসলে ছোটো মোটো একটা পুল। তো পুলরে সবে আসলে অক্সি ব্রিজ কয়, জানি না কিতার লাগি, বাট একটা ছোটো একটা কালভার্টর মতন পুল আর কি, মেবি স্টিলর। তো যাই হোক, ইনো আর কি সাইডো বাইরে গাইস এখন পানি উনি উঠছে, আর ই জাগাত এখন দেখতে সেই লাগে, মানে সব জাগাত পানি আর মাঝখানে দি রাস্তা। আর সব থাকি বড় কথা লাগি গেলে কিছু ফটোশুট করা যাইবো, কিছু ফটো আপনারার লাগি আমার আপলোড দিতাম পারমু আর কি। তো এর লাগি মূলত অইলো গিয়া ইনো যাওয়া। আর আপনারা অবশ্য অবশ্যই ইতিমধ্যে ঢাকা দক্ষিণর ব্লগ দেখছইন, আশা করা যায় আপনার কাছে ভালা লাগছে। যারা যারা দেখছইন না তারা এখন আবার দেখি লউক্কা, আর দেখিয়া ভিডিওটা অবশ্য অবশ্যই শেয়ার করউক্কা সবর কাছে। তো যাই হোক, আজকে আমার লগে যাইবো লাগি বন্ধু মিঠুন। তো এখন আমি যাইমু মিঠুনর বাসার সামনে, গিয়া মিঠুনরে লইমু। হে already late, already late করিলিছে, তার লাগি এখন লেটে বারনি, বারইয়াও তারে গিয়া পাইমু, হে এখন আইছে না। তো যাই হোক, যাই আমরা। তো দেখি ভাইয়া তার একটা কল দেই, ওটার লগে তার বাসার গল্লি, বাট হে আইছে না এখনো। মিঠুন দা, বেইমান রে, বেইমান রে, বেইমান, তুই এখনো বারইছস না। আমি জানতাম, জানতাম যে তুই বারইতে না। মিঠুন দা, দেখি মিছা মাতরায় কয় কিতা দেখি, হুনি। কিতা রে কই? কি কই? এনা রয়ে গেছি। কই বারইছস বেইমান? আমিও বারইছি। তোর মিছা মাতরা, আমি তোর ঘরর উঠান আর তুই বারই গেছত না নি? তুই ইয়ে করলে না নাকি? তুই হরন দিলে না নি? আমি হরন উরন দিলাম না, আমি এখনো হরন দিছি না, তুই বেইমানি মাতস কেনে? একটা হরন দিছিলে, তে হরন দিলে কি একটা আগে? আচ্ছা, হরন দিছে আগে দেখ, তুই কই ওখান কো? আমি বারইছি, চা ফিন বারইছি। দেখছইন নি গাইস, কি মিছাটা না মাতলো, উঠিয়া কয় বুলে বারই গেছে। তুই অইলে বেইমান, তুই আমারে কইছস যেন তুই বারই গেছত। আয়, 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 চল। কাহিনী লো, দিতে কই? তুই যখন ফোন দিছে। তুমি আমার লগে আছো, এখন আমি যেন যাই, যেন যাইমু বন্ধু, তুমিও লগে যাইবায়। গাইস, এই মুহূর্তে মাত্র দাসপাড়া পাশ দিয়া আমরা আইলাম, আর বর্তমানে আছি অইলো গিয়া কিতা স্কুলটার নাম কিতা জানি, জহিরিয়া এমএইচ স্কুল। আচ্ছা, যাই হোক, জহিরিয়ার সামনে। তো আমরা যাইমু মূলত অইলো গি পয়লা চিকনাগুল, দেন চিকনাগুল থাকিয়া অইলো গিয়া আপনার ইয়ত যাইমু অক্সিত। বর্তমানে চিকনাগুল বাজারো আছি, আর চিকনাগুল বাজার ফালাইয়া গিয়াউ অইলো গিয়া আমরার গন্তব্য স্থান যেখান অইলো গিয়া আপনার অক্সির রাস্তা আর কি একটা, এটা একটা এলাকার ভিতরে দিয়ে গেছে আর কি। তো এর লাগি অইলো গিয়া মনে কইলাও যাওয়ার লাগে রবাই দিয়া। কোনো প্রবলেম আছে, আমার আগে। খাউজ আছে নি? প্রবলেম আছে। খাউজ আছে নি? খাউজ আছে নি? ও দো, খাউজ নি। কিতারা খাউজ আছে নি তোর? উঠ, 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 উঠ। বাট রাস্তা মুখা যাইতে কষ্ট অইবো। একটা লাগে একটা এলাকার গ্রামর ভিতরে দিকে আছে মানে রাস্তা, আর রাস্তাটা লাগে খাসা রাস্তা, আপনারা দেখতা পাররা। তো আমরা একটু ভিতরে যাইমু, দেখউক্কা আমরা মোটামুটি আওরর মতন এরিয়াত আর কি ইয়া ঢুকি গেছি। তো এখন একটু একটু ভিতরে যাইমু, ভিতরে গিয়া অনো একটা ছোটো মোটো ব্রিজ আছে, সো ব্রিজর মাঝে বাইক থইয়া অনো একটু রিফ্রেশমেন্ট করমু আর কি। রিফ্রেশমেন্ট বুঝরা তো, ইতা জাগাত গাইস ফিল লওয়া সেরা মজা লাগে। দেখউক্কা একবারে খোলামেলা। আর একটু পরে ইনো সেই বাতাস থাকবো, কারণটা অইলো গিয়া ইতা সাইডে বাতাস বেশি থাকে, প্লাস অইলো গিয়া একটু পরে তো রইদটাও একটু ডুবি যিবো, সো বাতাসটা একটু বেশি থাকবো আর কি। সো গাইস, একটা অইলো গিয়া অক্সির ব্রিজ, আর সামনে দিয়ে গেলে আরো দেখা যায় অইলো গিয়া আপনার, আর ও দেখউক্কা সেই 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 অস্থির, কি ভালা লাগের। ও no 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 no, ইনো আইলে পুরা মানে আলবা অই যার। তো যাই হোক, দেখউক্কা আপনারা সেই সেই ভিউ। বুঝরানি, ইতা সাইডে বিকালে যদি কত সময় বইয়া আড্ডা মারা যায়, তে এর থাকি মজার আর ভালা লাগার কিচ্ছু অইতো পারে না গাইস, এর থাকি মজার আর ভালা লাগার কিচ্ছু অইতো পারে না। এখানে গিয়ে তুমি কি দেখে আসলে? এখানে গিয়ে আমি এই দিকটা, পুরা এলাকাটা দেখে আসলাম, সেই একটা ফিল, অস্থির ফুটেজ। দেখলায়নি, ইনো এখন ফটোশুট অইতো, জাস্ট আমি ফটো তুলার লাগি বইছি মূলত। এখানে আমি আমার মানে অইলো গিয়া ভাই একটা শান্তি লাগে আমার আলাদা। কারণ তোমার ভিতরে তো শান্তি কিতার লাগে? অশান্তি নাই, একটা শান্তি কাজ করে, ফিল লাগে। কিছু একটা জিনিস আছে এই জায়গার, মনে অইলো আমি বাক্কা আগে আমি আর জনি আরো দুইজন আইছলাম, আমরা দুই ফ্রেন্ড আর কি। তো এখানে কয়েকটা জিনিস আছে জনির যা পার্সোনালি আমার কাছে আছে। আমার উদলা ফটো, আল্লাহ আল্লাহ, তোমার কাছে তো অত রাখবায়। আমার উদলা ফটো গাইস, আমি শার্ট চেঞ্জ করছিলাম ফটো তোলার লাগি, উদলা আমার ফটো তুলি দিছে। তো আজকে আমারে ব্ল্যাকমেইল করের। আলমগীরেরটা আরো বেশি ভাইরাল আছে আর কি, তো। না, ইতা ভাইরাল করলে মানষে বুঝে না, উদলা তো, উদলা ইনো তো বাদ কিচ্ছু নাই রে ভাই। এই সময় জনি, কিন্তু আজকের জনি সেই জনি নাই। ওখান আর কি, আমার বডির সময় একটু পাতলা আছলো, that's it. So guys, finally আমরা এই মুহূর্তে আছিলাম গিয়া অক্সি, এগুলো ব্রিজ হয় আসলে, অত বড় ব্রিজের মতন কিছু নাই, ছোট একটা পুল আছে। তো এই জায়গাটা আসলে আমরা লাগে 22 টিল্লার মতন একটা ফিল পাইলাম, যেমন ধরি দেখবা, দেখউক্কা পিছে দিয়া পুরা একটা পানি। এখন কিন্তু ও যে পিছে দেখুন দেখা যার না নি, লাগে ওগুলো আগে সুন্দরবন, আর এই সাইডটা আগের চাইয়া মানে হাকালুকি হাওরো আছি আমরা। আপনারা দেখউক্কা, আমি দেখাই। ও দেখউক্কা, এগুলো লাগের, ইখানও লাগের, পুরা লাগের হাকালুকি, আর পুরা আসমান লাগের গিয়া পানির লগে নামি গেছে, মানে লাগি গেছে। তো লগে আছে লগে বন্ধু মিঠুন। মিঠুন বন্ধু, কিতা খবর হোসেন? আজকে বহুত দিন বাদে একটা ভালা জায়গা দিলাম, ফিল খুব, মানে খুব ভালা একটা ফিল অর, খুব সুন্দর একটা, অনেক সুন্দর সুন্দর ফটো তুলছি আজকে, ঝাকাস ঝাকাস ফটো ছাড়া অইবো। খালি খেলা হবে। আর লগে আছে লগে বন্ধু আনিস। বন্ধু কিতা খবর? আজকে না আমার ফুল প্ল্যানিং অর লগে আসলে আনিসর লাগি। তো আনিসে একটা সকালে কয়, "বন্ধু, ইয়ো কর, ও কিতাত বা, কিতা বিখানোর নাম? ও, অক্সিত আয়, এই অনো ভিডিও কর বেটা, ইনো পানির মাঝে যে সুন্দর লাগে।" সো আজকে আওয়া আর কি। তো যাই হোক বন্ধু, তোমার লাগি আজকে ইনো আইছে, thank you তোমারে। আর ইনো আইয়া তোমরার অনুভূতি কিতা? অখন কও নাও, দই গো নাও। আমার তো ভাই অস্থির অনুভূতি, কারণ এখানে আইলে আমার এতদিন বাদে বাদে আইছো, এতদিন বাদে বাদে। এ অনেক অশান্তির মাঝে আছে, তার গার্লফ্রেন্ডে তারে ফালাইয়া গেছে কি মনে হয়। ইলা নাই কিছু। তে? লাগে তো শান্তি লাগে। শান্তি লাগে। হ্যাঁ। আচ্ছা, যাই হোক, তো দাদা আজ পুরা খুশি, দাদার ফটো আজকে ফেসবুকে আপলোড হইবা। ঝাকাস, ঝাকাস। দাদা খুশি না, দাদার উপরে তুমি বহুত খুশি আছো আজকে। কিওর, কিওর? যা, আমি তো পুরা খুশি নাই। জীবনে মনে করো আমি তার ফটো তুলিয়া তো রাখি, ও আজকে 5 দিন কইছে আর কি যে আমার ফটো ঠিকঠাক হইছে। ওই একটা ফটো হইছে ঠিকঠাক, আর কোনো একটা না, তুই একটা কথা কইছস। একটা তুলিয়া তোমার তোমার কিলা না, সারা গ্যালারি আমার ফুল করে দিছো। হিসাবটা বুঝ, বুঝছস নি? তার যতদিন ফটো তুলিয়া দিছি, বুঝছস নি? একদিন তা কইছে না যে একটা ফটো সুন্দর। যাই হোক, ইনো আইতে হইলে আপনার অবশ্যই অবশ্যই বাইক লাগবো, বাইক ছাড়া এই জায়গাতে ইয়া পৌঁছানি খুবই হার্ড হয়ে যাব। আর রাস্তা তো সেম ওরকম কিন্তু আমরা ফালাই আইছি, ব্লগর মাঝে দেখতে পারেন, মোটো ব্লগর মাঝে যেহেতু হেলমেটও লাগাইলাস তো তখন ড্রাইভিং কোন বায়দি করছি আপনারা দেখতে পারছেন। আর ইনো আইতে পারেন অবশ্যই অবশ্যই, যদি একটা প্রাকৃতিক ফিল লইতে হয়। আমরার আশেপাশে যারা আছেন, শাহপরান, মেজরটিলা, টিলাগড় টু এই সাইডর, তারারে আমি ইনভাইট দিলাম, আপনারা ও জায়গায় আইন না, একটু বইয়া রিল্যাক্স। ওখান তো ইয়া কেনে 22 টিল্লা যাওয়া লাগে আপনারা, আমি তো কানো বুঝি না বন্ধু, কেনে 22 টিল্লা যাওয়া লাগে? এখান ঠিক, এখানের মতো একটা শান্তিপূর্ণ জায়গা। কত শান্তি, কোনো গাড়ি ঘোড়া নাই, কিচ্ছু নাই, একটা প্রাকৃতিক ফিল আছে। বন্ধু চলো, তুমি আও আমার লগে লগে। তো কাহিনীটা অইলো গিয়া, তুমি দেখিও একটু, তুমি যাইবায় গি ফেকো আমার লগে আটতে আটতে। আসলে আমার অবস্থা অলা নু। দিন আইলে অইলো গিয়া আপনারা নৌকা চলতা পারবা। দেখউক্কা, অউ যে পিছে দিয়া, অউ যে দেখা যার, দেখা যার নি আল্লায় জানইন। আবার আমরার অউ পিছে দিয়াও আছইন ভাই, তারাও দেখো নৌকা চলরা। তো ইনো আইয়া আসলে নৌকা চলা যায়। ইনো কিতা, ইনো আর কি বাইশটিলা লান লান ফিক্স না, যত টেকা দিতে অইবো। ইনো আছে আইয়া আপনার মুখ দি বুঝাইয়া দিতে গেলে মুখ দি বুঝাইয়া দিতে পারবা, নাইলে টেকা দিলে যত টেকা দি বুঝ দেওয়া যায়। এখন চক্কর উক্কর মারিয়া দিতে পারবা। আমরা যাইতাম আছলাম, মিঠুনে বিশেষ করি মাইর করে যাওয়ার লাগিয়া, বাট আমি ইচ্ছুক নায়, কারণ গাড়িটা অনো রাখিয়া যাওয়া লাগবো। তারপরে কই থাকি কই যাইমু, আর মানে মোট টেকা লাগে। তো আরেকদিন আইমু ইনশাল্লাহ বন্ধু, খালি নৌকা চলার লাগিয়া। তো যাই হোক, এখন কথা অইলো গিয়া আমরা আস্তে আস্তে ইনতাই বারই যাইমু, সূর্য একবারে ডুবার পথে, আর আমার যাইতে অইবো বাদে অনেক দূর অই এক জাগাত, ঠিকঠাক ব্লগ অইতো না। তো বাসাত আগে যাইমু গিয়া, সবতা রাখিয়া দেন অউ জাগাত যাইমু। তো যাই হোক গাইজ, আশা করা যায় আজকের মোটো ব্লগটা ভালা লাগছে। আর আমি এখন চাই খুবই শর্ট ভিডিও করতাম, কারণ শর্ট ছাড়া খায় না, সবে কয় ভাই অত লম্বা কেনে ভিডিও করে, এর লাগি আসলে আজকে শর্ট করা। তো যাই হোক গাইজ, আশা করা যায় আজকের ভিডিওটা আপনার কাছে ভালা লাগছে। ভালা লাগলে অবশ্যই অবশ্যই like, comment, share করবা, আর পেজে যদি দেখে তখন ফলো করবা, আর ইউটিউবে দেখলে তো অবশ্যই দুমসান দিকে সাবস্ক্রাইব করবা। দেখা অইবো আপনার লগে নেক্সট কোনো ব্লগো, নেক্সট কোনো জাগাত। অত সময় পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।